Okay, now consonant turn. The first letter in consonant is B. Actually the words are examples on B is not there, so that's why we have to start the examples on C. Okay, practice on C. ఇప్పుడు మనం కాన్సనెంట్ కేటగిరీలో సి లెటర్ సంబంధించి చూద్దాం, ఎందుకంటే బి మీద లేవు కాబట్టి సి గురించి చూద్దాం. సో ద ఫస్ట్ క్వశ్చన్ ఈజ్ చిన్. చిన్, క్యారెక్టర్ అండ్ చీప్. Here given 3 examples, 3 words. So in the question paper the letter C must be underlined. My 3 words ఉన్నాయి కదా, 3 wordsలో C అనే లెటర్ అండర్లైన్ చేస్తారు. ఓకే, ఈ సి అనే లెటర్ని అండర్లైన్ చేసేటప్పుడు ఈ 3 wordsలోనూ సి ఏ విధంగా పలికింది అనేది మీరు అబ్జర్వ్ చేయాలి. ఇక్కడ మనకి డి గ్రేడ్ పిల్లలు, సి గ్రేడ్ పిల్లలు ఎవరైతే ఉన్నారో వాళ్ళకి అర్థం అవ్వాలనే ఉద్దేశంతో నేను అక్కడ కొన్ని లెటర్స్ తెలుగులో రాశాను. ఓకే, ఎగ్జామ్లో రాయకండి అమ్మా, ఆన్సర్ స్క్రిప్ట్లో రాయొద్దు. ఓకే, రైట్. సో చిన్ అని అబ్జర్వ్ చేయండి. సిహెచ్ఐఎన్ ఎలా పలుకుతుంది తెలుసామా? చిన్, చిన్ అని పలుకుతుంది. అంటే చిన్ అంటే చీగా పలికింది, అవునా? సి అనేది. నెక్స్ట్ క్యారెక్టర్, అంటే మీకు ఎగ్జామ్లో ఇది సిహెచ్ మూడిట్లోనూ కామన్గా ఉంది సిహెచ్, అంటే సిహెచ్ని అండర్లైన్ చేస్తారు. ఇందులో ఫస్ట్ వర్డ్ చిన్ అంటే సిహెచ్ ఎలా పలికింది? చీ అంటే చాగుణితంలో పలికింది. నెక్స్ట్ క్యారెక్టర్, క్యారెక్టర్లో సిహెచ్ ఎలా పలికింది? కాగా పలికింది. నెక్స్ట్ చీప్, చీప్లో చీ అంటే చాగా పలికింది. మీరు అబ్జర్వ్ చేయడమా, చిన్, చీప్ రెండు చాగా పలికాయి, బట్ క్యారెక్టర్లో మాత్రం కాగా పలికింది. సో డిఫరెంట్గా పలికింది ఇక్కడ కా, కాబట్టి క్యారెక్టర్ ఈజ్ ఆన్సర్. అమ్మా ఇక్కడ చీ, చీ రెండు చాగుణితమే కదా, అందుకే రెండు ఒకటే అవుతాయి అన్నమాట. క్యారెక్టర్ కా అనేది మరి డిఫరెంట్ కాబట్టి క్యారెక్టర్ ఆన్సర్ అవుతుంది. ఓకేనా, అది అబ్జర్వ్ చేయండి. నెక్స్ట్ సెకండ్ ఎగ్జాంపుల్, సెకండ్ క్వశ్చన్. కాల్, కాగా పలికింది. సెల్, సా సౌండ్. సెన్సార్, సా సౌండ్. సో ఆన్సర్ ఈజ్ కాల్. రైట్. థర్డ్ క్వశ్చన్. కార్, కా సౌండ్. సినిమా, సి, సా సౌండ్. క్రికెట్, కీ, క్రీ అంటే కా సౌండ్. ఇందులో కార్ కాకి సంబంధించింది, క్రికెట్ కూడా కాకి సంబంధించిందే కదా. సినిమా సా అంటే మరి డిఫరెంట్ కదా, మరి కా గుణితం కాకి అన్నీ కాగుణితాలు కాబట్టి రెండు ఒకటే, కార్ క్రికెట్ రెండు అవుతాయి. సినిమా సా సౌండ్తో వచ్చింది కాబట్టి సినిమా ఈజ్ ఆన్సర్. నెక్స్ట్ ఫోర్త్ క్వశ్చన్. ఇక్కడ సిహెచ్ అండర్లైన్ చేస్తారమ్మా. పిచ్, సెర్చ్, క్లోరోఫామ్లో సిహెచ్ అండర్లైన్ చేస్తారు. సో చూద్దాం. పిచ్ చా సౌండ్, సెర్చ్ చా సౌండ్, క్లోరోఫామ్ కా సౌండ్. సో డిఫరెంట్ సౌండ్ ఈజ్ క్లోరోఫామ్. సో ఆన్సర్ ఈజ్ క్లోరోఫామ్. ఫిఫ్త్ క్వశ్చన్. ఇక్కడ కూడా సిహెచ్ అండర్లైన్ చేస్తారు, అది గుర్తుపెట్టుకోండి. ఎగ్జామ్ టైంలో సిహెచ్ని అండర్లైన్ చేస్తారు ఈ 3 wordsలోనూ. చూద్దాం. చెక్ చా సౌండ్, చాక్ చా సౌండ్, కాయిర్ కా సౌండ్. కో అంటే కా కదా, కాగుణితమేగా. సో ఇందులో డిఫరెంట్ ఏంటి? కాయిర్. సిక్స్త్ క్వశ్చన్. కోల్డ్, కో అని కాగుణితం. నెక్స్ట్ కోల్, కాగుణితం. కోల్, కో అంటే కాగుణితం. సెలరీ, సే అంటే సాగుణితం. ఇక్కడ కోకో అనేది కాగుణితానికి సంబంధించింది, సే అనేది సాగుణితానికి సంబంధించింది కాబట్టి ఆన్సర్ సెలరీ తీసుకోవాలి. నెక్స్ట్ సెవెంత్ వన్. క్యాట్ అంటే కా కింద పలికింది. కార్ కా కింద పలికింది. సెల్ సా కింద పలికింది కాబట్టి సెల్ ఆన్సర్. లాస్ట్ క్వశ్చన్. సిటీ సా సౌండ్, సెంటర్ సా సౌండ్, కామన్ కా సౌండ్. సో ఆన్సర్ ఈజ్ కామన్. నెక్స్ట్ ప్రాక్టీస్ ఆన్ జీ. కరేజ్. అమ్మ ఈ 3 wordsలోనూ జీ అండర్లైన్ చేస్తారు ఎగ్జామ్ టైంలో. సో ఆ జీ అనేది ఏ విధంగా పలికిందో ఒకసారి చూసుకోండి. సో ఫస్ట్ క్వశ్చన్. కరేజ్, ఫస్ట్ వర్డ్ ఈజ్ కరేజ్, జా సౌండ్. హెరిటేజ్, జా సౌండ్. గోల్, గా సౌండ్. సో ఆన్సర్ ఈజ్ గోల్. సెకండ్ వన్. స్టేజ్, జా సౌండ్. ఏజ్, జా సౌండ్. బిగిన్, బిగిన్, గా సౌండ్. సో ఆన్సర్ ఈజ్ బిగిన్. థర్డ్ వన్. గమ్, గా సౌండ్. జమ్, జా సౌండ్. గర్ల్, గా సౌండ్. సో ఆన్సర్ ఈజ్ జమ్. ఫోర్త్ వన్. బ్యాగేజ్, బెగ్గర్,
లగేజ్. ఇక్కడ చూడమ్మా, బ్యాగేజ్, లగేజ్ రెండు ఒకలా ఉన్నాయి. బ్యాగేజ్, లగేజ్. బెగ్గర్ డిఫరెంట్గా అప్లింగ్ కాబట్టి ఆన్సర్ బెగ్గర్ అవుతుంది. మేము ఇక్కడ ఆన్సర్ బెగ్గర్ రాయలేదు, బట్ మీరు తెలుసుకోండి, బెగ్గర్ ఈజ్ ఆన్సర్. 5th క్వశ్చన్. ఇక్కడ బెగ్గర్ టైప్ అవ్వలేదమ్మా, మీరు రాసుకోండి బెగ్గర్ కింద. నెక్స్ట్ 5th క్వశ్చన్. గాడ్, గా సౌండ్. గ్రేట్, గా సౌండ్. జెంటిల్, జా సౌండ్. సో ఆన్సర్ ఈజ్ జెంటిల్. 6th one. బడ్జెట్, జా సౌండ్. ట్రాజిక్, జా సౌండ్. గ్యాదర్, గా సౌండ్. సో ఆన్సర్ ఈజ్ గ్యాదర్. 7th క్వశ్చన్. జెన్యూన్, జే, జా సౌండ్. జెంట్, జే, జా సౌండ్. గెస్ట్, గే, గా సౌండ్. సో గెస్ట్ ఈజ్ ఆన్సర్. నెక్స్ట్ గేమ్, గా సౌండ్. గ్రాస్, గా సౌండ్. జిమ్నాస్ట్, జా సౌండ్. సో ఆన్సర్ జిమ్నాస్ట్. 9th క్వశ్చన్. ఫింగర్, గా సౌండ్. డేంజర్, జా సౌండ్. యాంగర్, గా సౌండ్. సో ఆన్సర్ ఈజ్ డేంజర్. నెక్స్ట్ టీహెచ్. ప్రాక్టీస్ ఆన్ టీహెచ్. ఇక్కడ టీహెచ్ని అండర్లైన్ చేస్తారు. థిక్, తాథ, దాద్ధ ఉంటుంది కదా, అందులో తాథ రెండవ థా అమ్మ, ఘాటుగా పలికే థా అనమాట. థిక్, మరి థిక్ కాబట్టి థా రాసాను చూడండి, థిక్. మ్యాథ్స్, మరి ఇది కూడా థాయే. దీస్, ఇది ప్లెయిన్గా పలికింది కదా, సో థా దా అని వచ్చింది కాబట్టి ఆన్సర్ దీస్. నెక్స్ట్ 2nd క్వశ్చన్. దిస్, దా సౌండ్. దేర్, దా సౌండ్. థిక్, థా సౌండ్. సో ఆన్సర్ ఈజ్ థా. 3rd one. థండర్, థా. ఆథర్, థా. రాదర్, దా. సో ఆన్సర్ ఈజ్ రాదర్. ఫెదర్, దా. ఫాదర్, దా. ట్రూత్, తా. సో ఆన్సర్ ఈజ్ ట్రూత్. మిత్, తా సౌండ్. డెత్, తా సౌండ్. దే, దా సౌండ్. సో ఆన్సర్ ఈజ్ దే. నెక్స్ట్ ప్రాక్టీస్ ఆన్ యాజ్. ఫస్ట్ వన్ అమ్మ, ఇక్కడ మీరు జాగ్రత్తగా అబ్జర్వ్ చేయండి సౌండ్. మెజర్, ప్లెజర్, ప్రెజర్. చూడండి ఇక్కడ మెజర్, ప్లెజర్ ఒకలా పలికింది చూడండి, సౌండ్ అబ్జర్వ్ చేయండి. మెజర్, ప్లెజర్ రెండు ఒకలా ఉంది, బట్ ప్రెజర్, మరి ఇది ప్రెజర్ కింద వచ్చింది కాబట్టి సో ఆన్సర్ ఈజ్ ప్రెజర్. నెక్స్ట్ 2nd one. 2nd క్వశ్చన్. సిల్క్, సా సౌండ్. షిప్, షా సౌండ్. షుగర్, షా సౌండ్. సో ఆన్సర్ ఈజ్ సిల్క్. నెక్స్ట్ 3rd క్వశ్చన్. సక్సెస్, సా సౌండ్. సర్జన్, సా సౌండ్. షాప్, షా సౌండ్. సో ఆన్సర్ ఈజ్ షాప్. 4th క్వశ్చన్. ష్యూర్, షా సౌండ్. షుగర్, షా సౌండ్. లీజర్, జా సౌండ్. సో ఆన్సర్ ఈజ్ లీజర్. నెక్స్ట్ 5th క్వశ్చన్. సోప్, సో, సా సౌండ్. సోప్, సా సౌండ్. షాప్, షిప్, షిప్ వచ్చింది కాబట్టి షీ సౌండ్ కాబట్టి మీరు షిప్ కింద చూడండి. షిప్ ఈజ్ ఆన్సర్. నెక్స్ట్ 6th one. మ్యూజిక్, మ్యూజిక్, ఈ సౌండ్ జాగ్రత్తగా అబ్జర్వ్ చేయండి. మ్యూజిక్, బేసిక్, ఫిజిక్స్. ఇక్కడ మ్యూజిక్, ఫిజిక్స్ రెండు ఒకలా వస్తాయి మా సౌండ్. మ్యూజిక్, ఫిజిక్స్ అని వచ్చింది. ఇదైతే బేసిక్ అని వస్తుంది ప్లెయిన్గా, సో బేసిక్ అనేది ఆన్సర్ అవుతుంది. 7th క్వశ్చన్. సిల్క్, సా సౌండ్. సప్పర్, సా సౌండ్. షూ, షా సౌండ్. సో ఆన్సర్ ఈజ్ షూ. నెక్స్ట్ ప్రాక్టీస్ ఆన్ టీ. టీని అబ్జర్వ్ చేయాలి. ఇక్కడ కల్చర్, ఇక్కడ కల్చర్లో కల్టర్, కల్ట్యూర్ అని పలకూడదు, కల్చర్. ఇక్కడ టీ అనేది చాగా పలుకుతుందమ్మా. సో కల్చర్. జెస్చర్, కాంటెక్స్ట్. ఓకేనా? సో కల్చర్, చా సౌండ్. జెస్చర్, చా సౌండ్. కాంటెక్స్ట్, టా సౌండ్. సో ఆన్సర్ ఈజ్ కాంటెక్స్ట్. నెక్స్ట్ 2nd one. స్టేషన్,
ఇక్కడ టీని హైలైట్ చేశారు చూడండి, టీని క్యాపిటల్ లెటర్స్ రాశారు కదా, ఎగ్జామ్లో టీ క్యాపిటల్ లెటర్ అవ్వదు, మీకు అండర్లైన్ చేస్తారు అది ఆ లెటర్ని. ఓకే, సరే చూద్దాం. స్టేషన్, స్టేషన్ టాలా పలికింది. నేషన్ షాలా పలికింది. రేషన్ షాలా పలికింది టీ. సో ఈ 3 లెటర్స్లో టీ, వన్ ఈజ్ సేమ్, వన్ ఈజ్ టా సౌండ్ అండ్ సెకండ్ వన్ అండ్ థర్డ్ వన్ బిలాంగ్స్ టు ద సౌండ్ ఆఫ్ షా. దట్స్ వై ద ఆన్సర్ ఈజ్ స్టేషన్. నెక్స్ట్ థర్డ్ క్వశ్చన్. కల్చర్ cha sound. Vulture, vulture again cha sound. And next third one, voltage. Here the sound of letter is ta sound, so answer is voltage. Next last one, practice on y. Practice on y. First word ట్రే. ఇక్కడ మీరు వై సౌండ్ అబ్జర్వ్ చేయండి, ఓకేనమ్మా. ట్రే ఏ సౌండ్, మనీ ఈ సౌండ్, మెనీ ఈ సౌండ్, సో ఆన్సర్ ఈజ్ ఎస్, ట్రే. సెకండ్ క్వశ్చన్. హనీ ఈ సౌండ్, మనీ ఈ సౌండ్, బాయ్ ఆయ్ అని వచ్చిన సౌండ్. ఓకే, సో ఆన్సర్ ఏంటంటే డిఫరెంట్గా పలికింది బాయ్. థర్డ్ వన్. టైఫాయిడ్, టైఫాయిడ్ ఐ సౌండ్, టైప్ ఐ సౌండ్, 20 ఈ సౌండ్, సో ఆన్సర్ ఈజ్ 20. ఫోర్త్ వన్. డిస్ట్రాయ్ ఆయ్ అనే సౌండ్ వచ్చింది. డౌరీ ఈ సౌండ్, హనీ ఈ సౌండ్, సో ఆన్సర్ ఈజ్ డిస్ట్రాయ్. రోజీ ఈ సౌండ్, డిఫై ఐ సౌండ్, రిప్లై ఐ సౌండ్, సో ఆన్సర్ ఈజ్ రోజీ. సిక్స్త్ వన్. క్రై ఐ సౌండ్, డ్రై ఐ సౌండ్, టినీ ఈ సౌండ్, సో ఆన్సర్ ఈజ్ టినీ. సెవెంత్ వన్. షై ఐ సౌండ్, డై ఐ సౌండ్, వెరీ ఈ సౌండ్, సో ఆన్సర్ ఈజ్ వెరీ. ఎయిత్ క్వశ్చన్. ట్రై ఐ సౌండ్, క్రై ఐ సౌండ్, ట్రే ఏ సౌండ్, సో ఆన్సర్ ఈజ్ ట్రే. నెక్స్ట్ some more practice. And next here given some more examples, let's practice. First one is pink. అమ్మా ఈ 3 వర్డ్స్లో పీ అనే లెటర్ని అండర్లైన్ చేస్తారు ఎగ్జామ్లో, సో పీని అబ్జర్వ్ చేయండి. ఇక్కడ పర్టికులర్గా ప్రాక్టీస్ ఆన్ ఏ, ప్రాక్టీస్ ఆన్ పీ, ప్రాక్టీస్ ఆన్ వై అని ఉండవు, కాబట్టి ఇది కొన్ని అదర్ ఎగ్జాంపుల్స్ కింద ఇచ్చారు, ఇది కూడా ఎగ్జామ్లో అడిగేస్తారు. అయితే మీరు ఏం చేస్తారంటే నేను చెప్తుంటాను ఏ లెటర్స్కి అండర్లైన్ చేస్తారనేది, అది కొంచెం మైండ్లో పెట్టుకొని మీరు టెక్స్ట్ బుక్లో ఉన్న ఆ ఎగ్జాంపుల్స్ ప్రాక్టీస్ చేస్తున్నాండి. సో చూద్దాం. ఫస్ట్ ఎగ్జాంపుల్ పింక్. అమ్మ ఈ 3 వర్డ్స్లోనూ పీని అండర్లైన్ చేయబోతున్నారు. ఓకే, చూద్దాం. పింక్ అంటే పీ అనేది ఇక్కడ పాలా పలికింది. పామ్ ఇక్కడ పాగాన పలికింది. సైకాలజీ అమ్మ ఇక్కడ పీ పలకలేదురా, సైకాలజీ, పీ ఈజ్ సైలెంట్ హియర్, సైలెంట్ అయిపోయింది పీ, కాబట్టి మరి సైలెంట్ అయింది కాబట్టి డిఫరెంట్ ఇదే అవుతుందిగా, సో సైకాలజీ ఈజ్ ఆన్సర్. నెక్స్ట్ సెకండ్ వన్. పెన్. అమ్మ ఈ చాప్టర్లో ఈ టాపిక్ ఉంది కదా, సమ్మర్ ప్రాక్టీస్ అనేది కొంచెం మీరు జాగ్రత్తగా అబ్జర్వ్ చేయాలి, కొంచెం డిఫికల్ట్గా ఉంటాయి అవి. నెక్స్ట్ పెన్. ఇందులో కూడా పీ అండర్లైన్ చేస్తారు. ఓకే, సో చూద్దాం. పెన్ పాలా పలికింది. పన్ పాలా పలికింది. సామ్, సామ్ కాదు సామ్ అంటే పీ సైలెంట్ అయింది కాబట్టి ఇందులో సామ్ ఈజ్ ఆన్సర్. పెయింట్, పెయింట్ అంటే పా సౌండ్. పెయిడ్ పా సౌండ్. ఫోన్ ఫా సౌండ్, సో పా అండ్ నెక్స్ట్ ఫా అని వచ్చింది కాబట్టి ఇక్కడ ఫా అంటే ఫోన్ ఈజ్ ఆన్సర్. నెక్స్ట్ ఫోర్త్ వన్. పెన్. మరి ఇక్కడ అబ్జర్వ్ చేయండి, ఎన్ అండర్లైన్ చేస్తారు, ఇక్కడ పీని అండర్లైన్ చేయరు, ఎన్ని అండర్లైన్ చేస్తారు, అది మీరు అబ్జర్వ్ చేయాలి. పెన్లో ఎన్ అండర్లైన్ చేస్తారు. పెంగ్విన్ అని ఉంది కదా, పిఎన్ఎన్, దాన్ని కూడా అండర్లైన్ చేస్తారు. పెన్సిల్లో పిఎన్ఎన్, ఈ 3 N's అండర్లైన్ చేస్తారు. ఓకే, చూద్దాం. పెన్ నాలా పలికింది. పెన్సిల్ థర్డ్ వర్డ్ చూడండి, పెన్సిల్లో కూడా ఎన్ అనేది నాలా పలికింది, అంటే పెన్లో నాలా పలికింది, పెన్సిల్లో కూడా నా అనే పలికింది. కానీ పెంగ్విన్ మీరు అబ్జర్వ్ చేస్తే పెంగ్విన్ ఇక్కడ ఎన్ నాలా పలకదమ్మా, పెంగ్విన్ అంటారన్నమాట దాన్ని. పెంగ్విన్ ఎక్కడ ఎన్ సౌండ్ రాదు, అంటే
అందుకే మెయిన్ ఇక్కడ పెంగ్విన్ని ఆన్సర్ కింద తీసుకోండి. అమ్మ ఈ ఎగ్జాంపుల్ డైరెక్ట్గా ఇచ్చేస్తారు పబ్లిక్ ఎగ్జామ్లో, మీరు మళ్ళీ వేరే వర్డ్స్ ఏం చూడక్కర్లేదు, ఇవి ప్రాక్టీస్ చేస్తే సరిపోతాయి. ఓకేనా? అంటే ప్రాక్టీస్ ఆన్ ఏ దగ్గర నుంచి ఇక్కడ సమ్ మోర్ ఎగ్జాంపుల్స్ అని ఉన్నాయి కదా, సమ్ మోర్ ప్రాక్టీస్, ఇందులో ఉన్న ఎగ్జాంపుల్స్ వరకు చూసుకుంటే చాలు. ఇవి ప్రిపేర్ అయ్యి ఈ మనకి ఇప్పుడు ఆర్ట్ సౌండ్ సంబంధించిన ఈ వీడియోస్ ఏవైతే ఉన్నాయో వీడియోస్ చూసుకుని మీరు ఎగ్జామ్కి వెళ్ళిపోవచ్చు. దానికి ముందు మీరు ఒకసారి ప్రాక్టీస్ అవ్వండి బాగా. నెక్స్ట్ 5th ఎగ్జాంపుల్, సింగ్. అమ్మ ఇక్కడ ఎన్ అండర్లైన్ చేస్తారా, ఈ మూడిట్లోని ఎన్ అండర్లైన్ చేస్తారు, చూద్దాం. సింగ్, ఎన్ ఎలా పలికింది? సింగ్. అక్కడ అబ్జర్వ్ చేయండి, నకారంలో పలికింది. పిన్, సిన్. ఇక్కడ పిన్, సిన్ రెండు ఒకలాగే ఉన్నాయి, బట్ ఇక్కడ సింగ్ అని చెప్పరు, దాన్ని సింగ్ అంటారు. అంటే ఎన్ అనేది లైట్గా ఏంటంటే సైలెంట్ అయినట్టు ఉంటుంది అన్నమాట మేము. కాబట్టి ఇక్కడ సింగ్ అనేది ఆన్సర్ అనేది తీసుకోవాలి. పిన్, సిన్ రెండు ఒకలా ఉన్నాయి చూడండి, సింగ్ డిఫరెంట్గా ఉంది కాబట్టి. నెక్స్ట్ 6th ఎగ్జాంపుల్, కౌ. ఏమో ఇందులో ఓడబ్ల్యూ అండర్లైన్ చేస్తారా, ఓడబ్ల్యూ అండర్లైన్ చేస్తారు. ఓకేనా? సో చూద్దాం. కౌ, హౌ సౌండ్. బౌల్, హౌ సౌండ్. లో, ఓ సౌండ్. సో ఆన్సర్ ఈజ్ లో. నెక్స్ట్ ఇందులో టీడబ్ల్యూ అండర్లైన్ చేస్తారా, లేదా డబ్ల్యూ అండర్లైన్ చేస్తారు. టీడబ్ల్యూ కానీ డబ్ల్యూ కానీ అండర్లైన్ చేస్తారు. సో చూద్దాం. ట్విట్టర్, ట్వీ అని పలికింది. టూ, ఇక్కడ ఇందులో డబ్ల్యూ పలకలేదు, సైలెంట్ అయిపోయింది. ట్వైన్, ఇక్కడ టీడబ్ల్యూ రెండు పలికాయి. ఇక్కడ ట్విట్టర్, ట్వైన్లో టీడబ్ల్యూ రెండు పలుకుతున్నాయి, బట్ టూలో మాత్రం డబ్ల్యూ సైలెంట్ అయిపోయింది. సో 2 ఈజ్ ఆన్సర్. నెక్స్ట్ 8th క్వశ్చన్. ఇందులో డబ్ల్యూ అండర్లైన్ చేస్తారా, డబ్ల్యూ అండర్లైన్ చేయాలి, అది అండర్లైన్ చేస్తారు క్వశ్చన్ పేపర్లో. మనం అందులో ఆన్సర్ ఏంటో చూద్దాం. వాల్నట్, వ్యాగన్, రెచ్. ఇందులో గుర్తుపెట్టుకోండి, వాల్నట్ వాలా పలికింది, వ్యాగన్ వాలా పలికింది. మరి రెచ్, ఇందులో డబ్ల్యూ సైలెంట్ అయిపోయిందమ్మా, డబ్ల్యూ సైలెంట్ అయిపోయింది కాబట్టి రెచ్ అనేది ఆన్సర్ కింద తీసుకోవాలి మనం. నెక్స్ట్ 9th వన్, ఆనర్. ఆనర్లో హెచ్ సైలెంట్ అమ్మా, హానర్ కాదు, ఆనర్, హెచ్ సైలెంట్. అవర్, ఇందులో కూడా హెచ్ సైలెంటే. హ్యూజ్, ఇందులో హెచ్ అనేది పలుకుతుంది. ఫస్ట్ 2 వర్డ్స్లోనూ హెచ్ సైలెంట్ అయింది, 3rd వర్డ్లో మాత్రం హా పలికేసింది, హ్యూజ్. సో ఆన్సర్ ఈజ్ హ్యూజ్, హ్యూజ్ ఆన్సర్. నెక్స్ట్ 10th వన్, ఇందులో కే అండర్లైన్ చేస్తారమ్మా, కే అండర్లైన్ చేస్తారు, చూద్దాం. నైట్, ఇందులో కే పలకలేదురా, కే ఈ సైలెంట్ ఇన్ దిస్ వర్డ్ నైట్. నెక్స్ట్ నైఫ్, నైఫ్లో కూడా కే పలకలేదమ్మా, కే సైలెంట్. కింగ్, అయితే కింగ్లో మాత్రం కే పలికేసింది. ఇక్కడ అబ్జర్వ్ చేయండి, ఫస్ట్ 2 వర్డ్స్లో కే సైలెంట్ అయ్యింది, 3rd వర్డ్లో మాత్రం కే పలికేసింది. సో ఆన్సర్ ఈజ్ కింగ్. నెక్స్ట్ 11th వన్, ఫ్యాక్స్. మనం ఇక్కడ ఎక్స్ అండర్లైన్ క్యాపిటల్ లెటర్స్లో రాసాం కదా, ఇలా క్యాపిటల్ లెటర్స్లో పబ్లిక్ ఎగ్జామ్లో అడగడం, బట్ ఏంటంటే ఇలా క్యాపిటల్ చేసిన ఈ లెటర్ని అండర్లైన్ చేస్తారని మీరు గుర్తుపెట్టుకోవాలన్నమాట. ఓకే, చూద్దాం. ఫ్యాక్స్, వ్యాక్స్ రెండు ఒకలా ఉన్నాయి చూడండి సౌండ్, ఫ్యాక్స్, వ్యాక్స్. జెరాక్స్, ఈ ఎక్స్ మాత్రం 3ర్డ్లో ఉన్న ఫస్ట్ ఎక్స్ ఏదైతే ఉందో అది జా సౌండ్లో వచ్చిందమ్మా. ఫ్యాక్స్, వ్యాక్స్ రెండు ఒకలా ఉంది, జెరాక్స్ అనేది డిఫరెంట్గా వచ్చింది కాబట్టి సో జెరాక్స్ ఈజ్ ఆన్సర్. ఓకేనమ్మా? సో ఈ రకంగా మీరు ప్రాక్టీస్ ఆన్ ఏ దగ్గర నుంచి ఇక్కడ సమ్ మోర్ ప్రాక్టీస్ అనే ఎగ్జాంపుల్స్ వరకు మీరు ఈ వీడియోస్ సంబంధించిన ఉన్న టాపిక్స్ అన్నీ జాగ్రత్తగా ప్రిపేర్ అవ్వండి, ప్రాక్టీస్ అవ్వండి. మీరు ఇది ఒకవేళ తెలియకపోయినా పాస్ చేసుకుంటూ రిపీట్ చేసుకుంటూ జాగ్రత్తగా వినండి. ఒక్కసారి వింటే అర్థం కాదు, ఒక 2-3 సార్లు మీరు వినండి, వింటే మీకు ఒక ఐడియా వచ్చేస్తుంది. ఏమైనా డౌట్స్ ఉంటే నన్ను అడగండి అమ్మా.